హాయ్ వెల్కమ్ టు మై ఛానల్. దిస్ ఈజ్ డాక్టర్ జ్యోతి. నేను ఇప్పుడు చేయబోయేది కషాయం తయారీ. ముందుగా తీసుకోవాల్సిన ఇంగ్రీడియంట్స్ ఏంటి అంటే అల్లం, పుదీనా, లవంగాలు, పసుపు, తేనె, ఒక గ్లాస్ ఆఫ్ వాటర్. ఒక గిన్నె తీసుకొని దాన్ని స్టవ్ మీద పెట్టేసుకొని దాన్ని వెలిగించుకోవాలి. వెలిగించుకున్న తర్వాత దంచిన అల్లం ఇలా దంచుకోవాలి. ఇలా దంచుకొని అల్లం దీంట్లో వేసేసుకోవాలి. పుదీనా ఎక్కువ వేయకూడదండి, ఎక్కువ వేస్తే చేదు వస్తాయి వాటర్. 3-4 లవంగాలు తీసుకోవాలి. కొంచెం పసుపు తీసుకోవాలి. ఇది ఉడుకుతూ ఉంటుంది. ఇది లో ఫ్లేమ్లో ఇది మరుగుతూ ఉండాలి. మరుగుతున్న కషాయాన్ని ఇలా తిప్పుకుంటూ ఉండాలి. అట్లా 5 మినిట్స్ వరకు దీన్ని ఉడికించుకోవాలి. 5 to 8 మినిట్స్ వరకు దీన్ని ఉడికించుకుంటూ ఉండాలి. దీనివల్ల ఉపయోగం వచ్చేసి థ్రోట్ ఇన్ఫెక్షన్, కాఫ్, కోల్డ్ ఇవన్నీ కూడా కొంతవరకు రిలీఫ్ అవుతాయి అన్నమాట. మెడిసిన్ వేసుకోకుండా ఇంట్లో రెమెడీ ఇది దీనివల్ల ఇమ్యూనిటీ కూడా ఇంప్రూవ్ అవుతుంది. అంతేకాదు థ్రోట్ చాలా రిలీఫ్ ఉంటుంది. అలా ఒక 5 to 7 డేస్ వరకు ఈ కషాయాన్ని తాగుతూ ఉండాలి. బాగా మరిగింది, తీసి పక్కకు పెట్టేసుకోవాలి. స్టవ్ ఆఫ్ చేసేయాలి. ఆఫ్ చేసిన తర్వాత ఒక 2-3 మినిట్స్ పక్కకు పెట్టేసి గోరువెచ్చగా దీన్ని గ్లాస్లోకి తీసుకోవాలి. గ్లాస్లోకి తీసుకున్న తర్వాత దీంట్లో తేనెని యాడ్ చేసుకోవాలి కొంచెం. అలా యాడ్ చేసుకున్న తర్వాత స్పూన్తో ఇలా కలుపుకొని తాగేయాలి. ఈ కషాయం చూసారు కదా ఫ్రెండ్స్, నేను నా లాస్ట్ వీడియోలో కోల్డ్, కాఫ్ గురించి డీటెయిల్గా ఎక్స్ప్లెయిన్ చేశాను. దాన్ని నా డిస్క్రిప్షన్ బాక్స్లో ఉంచాను. దాని తర్వాత అది చూసిన తర్వాత ఈ కషాయం ఎలా తయారు చేసుకోవాలో చూసుకోండి. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ బాక్స్లో కామెంట్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.